세상이 시끄러울 때 때로는 이 작은 고요함만이 우리에게 필요한 전부입니다. 말하지 않아도 다 안다는 듯한 그 눈빛 속에 모든 것을 감싸 안는 사랑이 있습니다. 어두운 마음을 비집고 들어오는 이 작은 온기가 가장 힘든 날을 버티게 합니다. 분주한 세상 속에서 잠시 멈춰서는 법. 평화는 아주 단순한 순간에 깃들어 있습니다. 우리는 결코 혼자가 아니니 그들은 온몸으로 말해줍니다.